Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. శ్రీ రాధా గోవింద్ కీ జై. ఇస్కాన్ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. ఈ రోజు మనం చూడబోయేది నవమోధ్యాయము పరమ గుహ్య జ్ఞానము. దీనినే రాజవిద్య అలాగే రాజగుహ్య యోగము, రాజవిద్య రాజగుహ్య యోగం అని కూడా చెప్తారు. నిన్న మనం చూసాము ఏంటి అంటే అనన్యమైన భక్తి, అలాగే యోగ మిశ్రమ భక్తి, అలాగే కర్మ మిశ్రమ భక్తి ఎలా చేయాలి ఏంటి అనేది నిన్న మనం చూసాము. తర్వాత అనన్య భక్తి చేసేటప్పుడు అంటే మనం ఎలా అయితే చీకటి మార్గాలు అలాగే వెలుగు మార్గాలు, శుక్లపక్షం కృష్ణపక్షం అని, లేకపోతే వెలుగులు ఉన్నప్పుడు దేహాన్ని త్యజిస్తే ఏమవుతుంది, చీకటిగా ఉన్నప్పుడు దేహాన్ని త్యజిస్తే ఏమవుతుంది, ఇట్లా చాలా రకాల విధానాల గురించి భగవంతుడు 8వ అధ్యాయంలో చెప్పిన తర్వాత వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్య ఫలం ప్రతిష్టం అత్యేతి తత్సర్వమిదం విదిత్వ యోగి పరం స్థానం ఉపైతి చాద్యం. అంటే ఆ వేదాలు, యజ్ఞాలు, తపస్సులు, దానాలు ఇవన్నీ చేసిన ఫలాలు అనన్యమైన భక్తి చేసిన వాళ్ళకు కూడా అంటే వాళ్ళకి ఆటోమేటిక్గా అవి వచ్చేస్తాయి అని ఆ 8వ అధ్యాయం చివరిలో చెప్పడం జరిగింది. ఈ అధ్యాయంలో ఏం చెప్తారంటే శుద్ధ భక్తుడు లేదా అనన్యమైన భక్తుడు ఎలా అవ్వాలో భగవంతుడు వివరిస్తారు. అలాగే మనకి గుహ్యాత్ ఇక్కడ శ్రీ భగవాన్ ఉవాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షస్య శుభాత్. ఇక్కడ ఏంటంటే గుహ్యతమం మనకి 3 విధాలైనవి ఉంటాయి అన్నమాట. సీక్రెట్, ఇంకా దానికంటే పెద్ద సీక్రెట్, టాప్ మోస్ట్ సీక్రెట్. ఇలా అంటే గుహ్యాత్ అంటే రహస్యమైనది. మనం ఆల్రెడీ 2వ అధ్యాయం 3వ అధ్యాయం వీటిల్లో చూసాము. అలాగే గుహ్యతరం అంటే అతి రహస్యమైనది. అలాగే గుహ్యతమం ఇక్కడ ఏమని చెప్తున్నారు, గుహ్యతమం ఈ అధ్యాయము గుహ్యతమం అంటే టాప్ మోస్ట్ సీక్రెట్ అంటే పరమ రహస్యమైనది, దీనిని తెలుసుకోవాలి.
అంటే 2, 3 అట్లా 6 అధ్యాయాల వరకు చెప్పింది ఏంటి అంటే గుహ్యాత్ అన్నమాట. అలాగే 7, 8 అధ్యాయాల్లో చెప్పింది గుహ్యతరం. ఈ 9వ అధ్యాయం వచ్చేసి గుహ్యతమం అంటే టాప్ మోస్ట్ సీక్రెట్. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు ఈ భౌతిక కష్టాల నుండి ముక్తి పొందుతావు. ఈ అధ్యాయం పేరే రాజవిద్య రాజగుహ్య యోగం. అంటే రాజవిద్య అంటే అన్నిటికంటే కూడా చాలా చాలా రహస్యమైనది. అలాగే రాజగుహ్య యోగము అంటే చాలా టాప్ మోస్ట్ సీక్రెట్. అలాగే రాజవిద్య అంటే అన్ని విద్యల్లోకెల్లా టాప్ మోస్ట్. కాబట్టి ఈ చాప్టర్ చాలా ఇంపార్టెంట్. ఇక్కడ ఏం చెప్తున్నారు, ఓ అర్జున, నేను నీకు నేనంటే నీకు అసూయ లేదు నీకు. భగవానుడు అంటే అర్జునుడికి అసూయ లేదు. అందుకే చెప్తారు, నేను నీకు శరణాగతి అవుతున్నాను, మీరు ఏం చెప్తే నేను అది చెయ్యాలనుకుంటున్నాను అని 2వ అధ్యాయంలో చెప్పారు. ఎందుకంటే అసూయ ద్వేషము అనేవి ఉంటే ఆయన భగవానుడికి అంటే కృష్ణుడికి శరణాగతి అయ్యేవాడు కాదు. అలాగే 4వ అధ్యాయంలో చెప్పారు, భక్తోసిమే సఖా చేతి, నువ్వు నాకు భక్తుడివి, అలాగే నువ్వు నాకు మిత్రుడివి, కాబట్టి ఈ రహస్యమైన ఈ జ్ఞానాన్ని నీకు అందిస్తున్నాను అని ఆ 4వ అధ్యాయంలో కూడా చెప్పడం జరిగింది. తర్వాత 7వ అధ్యాయంలో కూడా జ్ఞానం గురించి చెప్పారు. ఓ రకంగా చూడాలంటే మనకి 3వ అధ్యాయము 5వ అధ్యాయము కర్మయోగము అంటే 3వ అధ్యాయంలో వివరించారు కర్మయోగము. దానికి ఇంకా వివరంగా 5వ అధ్యాయంలో చెప్తారు. అట్లాగే ఇక్కడ ఏంటంటే 7వ అధ్యాయంలో ఆల్రెడీ మనకి జ్ఞానం వివరించారు. కానీ ఈ 9వ అధ్యాయంలో ఇంకా జ్ఞానం అనేది చెప్తున్నారు. కానీ ఈ జ్ఞానం తెలుసుకోవాలంటే ఎలా ఉండాలి? అసూయ పరుడు అయి ఉండకూడదు. అర్జునుడు అసూయ లేదు భగవంతుడు అంటే. కాబట్టి నీకు నేనంటే అసూయ లేదు కాబట్టి నేను నీకు ఇక్కడ చెప్తున్నాను అని చెప్తున్నారు. ఎందుకు అసూయ ఉంటే ఏంటంటే చాలా మంది అనుకుంటూ ఉంటారు, ఓకే నీకు ఉంది ఓకే కృష్ణ, కానీ మరి నాకెందుకు లేదు, నాకు కూడా కావాలి. అది అసూయ అన్నమాట. అంటే భగవంతుడికి ఉంది, నాకు లేదు అనేది. వాళ్ళు కొంతమంది అంటూ ఉంటారు, కృష్ణుడికి 16,000 మంది గోపికలు, నాకు లేరు, లేకపోతే అట్లా అట్లా అంటూ ఉంటారు. అంటే మాకు కూడా ఉండాలి కదా, మరి కృష్ణుడు చేసినవన్నీ మనం చేయగలమా అంటే అది ఎవరూ చేయలేరు. వాటికి కూడా కొన్ని లీలలు, కొన్ని బ్యాక్గ్రౌండ్లు, చాలా చాలా సీక్రెట్స్ అనేవి ఉంటాయి. అందుకే జన్మ కర్మచ మే దివ్యం అన్నారు భగవంతుడు. ఆయన యొక్క జన్మలు గాని కర్మలు గాని అవన్నీ కూడా లీలలు. వాటిని మనం చేసే కర్మలు లాంటివి కావు. అవన్నీ కూడా ఏంటంటే లీలలు అన్నమాట. కాబట్టి తన లీలల గురించి ఎవరికి అర్థమయ్యేలాగా చేస్తారు, అసూయ ఎవరికైతే లేదో వాళ్ళకి భగవంతుడు అర్థమయ్యేలా చేస్తారు. అర్జునుడు ఏంటంటే ఆయనకి అసూయ లేదు, స్వార్థం లేదు, భగవంతుడు అంటే శత్రుత్వం లేదు. ఆయన ఎప్పుడు కూడా కృష్ణుడిలో ఉన్న దోషాలను కూడా చూస్తూ ఉండడు. కాబట్టి ఎప్పుడు కూడా భగవంతుని అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నారు. కాబట్టి ఆయనకి అసూయపరుడు కాదు కాబట్టి ఈ అత్యంతమైన రహస్యాన్ని నీకు నేను తెలియజేస్తున్నానని చెప్తున్నారు. కానీ మిగతా వాళ్ళకి ఏంటంటే పుణ్యకర్మలు, పాపకర్మలు ఇట్లా అంటే ఎల్లప్పుడూ కూడా ఏంటంటే పుణ్యకర్మలు చేస్తే అటు, లేకపోతే పాపకర్మలు చేస్తే ఇటు, ఇట్లా ఇక్కడిక్కడే తిరుగుతూ ఉండడము, వీటి గురించి అంటే ఎందుకంటే భగవంతుడి పట్ల అనన్యమైన భక్తి అనేది ఉండదు కాబట్టి. ఈ గుప్త జ్ఞానం యొక్క దశలు ఏంటి అంటే, మొదటిది రహస్యమైనది, నేను దేహము కాదు, నేను ఆత్మ. అలాగే ఈ దేహానికి ఆత్మకి ఉన్న వ్యత్యాసం ఏంటి అనేది. అందుకే మనం 2-6 అధ్యాయాల్లో అది చూసాం. తర్వాత ఏంటంటే అతి రహస్యమైనది. ఇది ఏంటి అంటే గుహ్యతర, అంటే భక్తియుత సేవ యొక్క జ్ఞానం. అంటే కృష్ణునికి సంబంధించింది జ్ఞానం తెలుసుకోవడం. అంటే మనకి 7, 8 అధ్యాయాల్లో వచ్చింది. భగవంతుడి గురించి తెలుసుకోవడం, పరమాత్మ గురించి తెలుసుకోవడం, భగవంతుని యొక్క భక్తి గురించి తెలుసుకోవడం. కానీ మూడవది ఏంటి, అత్యంత రహస్యమైనది గుహ్యతమం. అంటే ఇది 9వ అధ్యాయంలో చెప్తారు, శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన. అంటే మనం తెలుసుకున్నాము కానీ దాన్ని ఆచరణలో పెట్టడానికి చేస్తాము, అది అత్యంత రహస్యమైనది. మనకి ఇందాక అంతే 8వ అధ్యాయంలో ఏం చెప్పారు, అంత్యకాల నారాయణ స్మృతి ఏ విధంగా జరుగుతుంది, ఏ విధంగా చెయ్యాలి అనేది. అందుకే ఈ అధ్యాయంలో దాన్ని ఎలా చేయాలో కూడా మనకి వివరిస్తారు. రాజ్య విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తమవ్యయం. ఈ జ్ఞానం విద్యలలో రాజు. ఏ జ్ఞానం?
భగవద్గీత అనే ఈ జ్ఞానము, అందులోనూ ఈ 9వ అధ్యాయం, ఇది విద్యలలో, అన్ని ఉన్న విద్యలలోకెల్లా రాజు. రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది, అందుకే గుహ్యతమం. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపగలిగేది. మనకి విద్య అంటే ఏంటి, అవిద్య అంటే ఏంటి అనేది మనకి ఈశోపనిషత్తులో చెప్తారనమాట. అంటే మనకి ఉపనిషత్తులు ఉన్నాయి, వాటిలో కూడా ఈశోపనిషత్తు అనేది చాలా ముఖ్యమైనది. అందులో చెప్తారు విద్య అవిద్య అనే వాటి గురించి. ఇక్కడ కూడా ఏంటంటే విద్య అంటే మనల్ని భగవంతుడి దగ్గరికి ఏదైతే చేరుస్తుందో దానినే నిజమైన విద్య అంటారు. అది కాకుండా వేరే అన్ని కూడా నిజమైన విద్య అనేది కాదు. ఈ విధంగా చూస్తే మనకి భగవంతుడి దగ్గరికి చేర్చేది ఏంటి, భగవద్గీత. కాబట్టి భగవద్గీతే నిజమైన విద్య. దీన్ని ప్రత్యక్షంగా అంటే రాజవిద్య, అన్ని విద్యలకెల్లా రారాజు, రాజగుహ్యం అత్యంత రహస్యమైనది. గుహ్యం అంటే సీక్రెట్, కానీ దాంట్లో కూడా రాజు అత్యంత రహస్యమైనది. అలాగే ఇది పవిత్రమైనది, చాలా పవిత్రమైనది. ఉత్తమం ఇది అంటే అన్నిటికంటే కూడా సర్వోన్నతమైనది. అలాగే ధర్మ్యం, మనం ఆ ధర్మ మార్గంలో ఉండేలా చేస్తుంది. అవ్యయం, దీని నాశనం లేదు దీనికి, ఇది శాశ్వతమైనది. ప్రత్యక్షావగమం, మనం ప్రత్యక్షంగా గమనించగలం దీనిని, అలాగే దీనిని నేరుగా కూడా అనుభవించగలము. కాబట్టి సుసుఖం అంటే సులువైనది, సంతోషంగా మనం దీన్ని చేయగలము. అవ్యయం అంటే ఏంటి, దానికి నాశనం లేదు. కాబట్టి నువ్వు సంతోషంగా దీనిని నిర్వర్తించవచ్చు, ప్రత్యక్షంగా దీనిని నిర్వర్తించవచ్చు. అర్జున, ఇది అక్షయమైనది కాదు, ఇది నిజమైన జ్ఞానం, దీనికి నశింపు లేదు అని చెప్తున్నారు. అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము భక్తియుత సేవయందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తుంటారు. అంటే ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసిన 2 అర్హతలు మనకు చెప్పారు. అసూయ అలాగే ద్వేషం అనేది ఉండదు. కానీ అటువంటివి ఉండి భగవంతుడు అంటే శ్రద్ధ విశ్వాసం ఇటువంటివి లేని వాళ్ళు ఏంటంటే భక్తే కదా, చేద్దాంలే చూద్దాంలే అనుకుంటూ ఉంటారు. వాళ్ళు ఏంటంటే ఎప్పుడు కూడా ఈ జన్మ మృత్యు జర వ్యాధి అనే ఈ సైకిల్ ఉన్న ఈ ఇట్లోనే చిక్కుకుని ఇక్కడెక్కడే తిరుగుతూ ఉంటారు. అంటే ఏంటంటే మనకి భగవంతుని మీద పూర్తి నమ్మకం అనేది మనం పెట్టుకోవాలి, మనకి అది ఉండాలి. సర్వసాధారణంగా మనకి పిల్లలకి ఏంటంటే భగవంతుని యొక్క క్వాలిటీస్ ఉంటాయి, అందుకే మనం చిన్నపిల్లల్ని భగవంతులాగా కూడా చూస్తూ ఉంటాం. వాళ్ళకు కూడా ఏంటంటే మనకి విశ్వాసం, నా తండ్రి కాపాడుతాడు, నా తల్లి కాపాడుతుందని వాళ్ళు మన చేతుల్లో ఉన్న మనం ఎట్లా పట్టుకున్నా, ఇట్లా తిప్పుతున్నా, ఇసిరేస్తున్నా, అంటే పైకి ఎగరేసి పట్టుకుంటున్నా కూడా వాళ్ళు కాపాడుతారులే అని. అట్లాగే మనం కూడా భగవంతుని మీద శ్రద్ధ విశ్వాసం అనేది కలిగి ఉండాలి. ఎందుకంటే నేను భగవంతుడిని నమ్ముకుని నేను చేయగలుగుతున్నాను కాబట్టి నన్ను భగవంతుడే కాపాడుతాడు అని నమ్మకం అనేది ఉండాలి. అవి లేకపోతే మనం ఏంటంటే జీవితంలో ఎప్పుడు కూడా ఈ టెన్షన్స్ వీటన్నిటిని కూడా అనుభవిస్తూ ఉంటాము. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి అందు స్థితుడను కాను. మనం నిన్ను చూసాము. ఆ బ్రహ్మ భువనాల్లోకాః పునరావర్తినోర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ నవిద్యతే. ఆ బ్రహ్మ భువనాల్లోకాః, ఇక్కడ చూడండి సత్యలోకం, ఇదేంటంటే బ్రహ్మ యొక్క లోకం, తపోర్లోకం, జనలోకం, అలాగే మహర్లోకం, స్వర్గలోకం అంటే ఇంద్రలోకం, అలాగే భువర్లోకం, తర్వాత మనం ఇక్కడ ఉంటాము భూలోకం, ఎర్త్ ప్లానెట్ అన్నమాట. తర్వాత అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల, ఇవన్నీ అధమలోకాలు, నరకలోకాలు అని చెప్తూ ఉంటారు. ఈ ఈ 14 లోకాల్లో కూడా ఎక్కడ ఉన్నా అది భౌతికమైనదే. అంటే ఈ జన్మ మృత్యు జరా వ్యాధి అనేవి అక్కడ ఈ భౌతిక లోకాల్లో ఉంటాయి. అంటే మళ్ళీ పుట్టడం, మళ్ళీ చావడం, మళ్ళీ అట్లా, కాబట్టి మళ్ళీ జన్మ తీసుకోవడం, ఇవి ఉంటాయి. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది.
సమస్త ప్రాణులు నా యందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను. ఇక్కడ ఏంటంటే అచింత్య చింత్య భేదం అని చెప్తూ ఉంటారు. అంటే అవ్యక్త రూపంలో ఉన్నాను కాబట్టి భౌతికమైన ఇంద్రియాలకి కనిపించకుండా ఉన్నారు ఆయన. మన ఇంద్రియాలకి ఆయన కనిపించరు, ఆయన ఉన్నారు, అవ్యక్త రూపంలో ఉన్నారు. అలాగే సమస్త జీవుల్లో కూడా సమస్త ప్రాణులు ఆయన యందే స్థితమై ఉన్నాయి, కానీ ఆయన వాటి యందు స్థితమై లేరు. అంటే నేను సృష్టిస్తే భగవంతుడు రాలేదు, భగవంతుడు సృష్టిస్తే నేను వచ్చాను, ఇలా అర్థం చేసుకోవాలి. ఎందుకంటే ఆయన పూర్తిగా స్వతంత్రుడై ఉన్నాడు, ఆయన దేనికి కూడా పరిమితుడు కాడు. అలాగే దేనికి కూడా ఈ భౌతిక లోకాలు ఎన్ని సృష్టించినా కూడా వీటితో సంపర్కం లేకుండా, ఎలా అయితే తామరాకు గనక నీటిని అంటుకోదో అట్లా ఆయనకి ఇటు మన ఈ యొక్క లోకాలతో ఎటువంటి సంబంధం ఉండదు, కానీ వ్యాపించి పోషించి లయింపజేస్తూ ఉంటాడు. ఎలా అంటే ఒక రాజు ప్రభుత్వానికి అధిపతిగా ఉంటాడు, ఆయన యొక్క శాఖలు ఉంటాయి, చాలా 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 శాఖలు అనేవి, మంత్రులు వాళ్ళు వీళ్ళు ఉంటారు, అవన్నీ కూడా రాజు మీద ఆధారపడి ఉంటాయి. కానీ రాజు ప్రతి చోటకి వెళ్ళి ఈ శాఖలో ఏం జరుగుతుంది అవన్నీ కూడా ఆయన ఉన్న దగ్గరికి అంత ఇన్ఫర్మేషన్ అంతా కూడా వచ్చేస్తూ ఉంటుంది. ఇది మీకు కావాలంటే మీరు స్క్రీన్ షాట్ అని తీసుకోవచ్చు. ఇక్కడ మనకి బ్రహ్మలోకం ఇవన్నీ కూడా ఊర్ధ్వలోకాలు అంటారు. తపోర్లోక, జనలోక, మహర్లోక, అంటే స్వర్గలోకము. ఇది జంబూ ద్వీపం అని చెప్తారు. మనం అందుకే సంకల్పం చేసుకునేటప్పుడు జంబూ ద్వీపే వైవస్వత మన్వంతరే, ఇట్లా దక్షిణాయనే ఇట్లా చెప్తూ ఉంటాం కదా, ఇదన్నమాట భూలోకం. తర్వాత అతల, వితల, సుతల, తలాతల, రసాతల, మహాతల, పాతాల. తలాతల, మహాతల, రసాతల, పాతాల. ఇదంతా కూడా గర్భోదకశాయి ఉండే ఆ ఓషన్ నుంచి పైనుంచి వస్తుంది. నచమస్తాని భూతాని పశ్యమే యోగమేశ్వరం భూతభృన్నచ భూతస్థో మమాత్మ భూత భావనః. అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించుము. నేనే సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను. అయినా నేను వాటిచే గాని లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితం కాను. ఈ లోకాలన్నీ కూడా భగవంతుని యొక్క ఆ స్వేద రంధ్రాల నుంచి బ్రహ్మాండాలు రావడం, ఇవన్నీ కూడా లోకాలు అనేవి ఆయన యొక్క శరీరం నుంచే ఉద్భవించాయి, మళ్ళీ ఆయనలోనే లయింపబడిపోతూ ఉంటాయి. సర్వత్రా వీచే గాలి, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నా యందే స్థితమై ఉంటాయి. ఈ ఎప్పుడు కూడా వీచే విపరీతమైన గాలి ఉన్నా లేకపోతే ఏది ఉన్నా కూడా ఆకాశంలోనే స్థితం, అంటే ఆకాశం లోపలే ఉంటాయి, ఆకాశాన్ని దాటినవి వెళ్ళలేవు. అలాగే సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ భగవంతుని యందే స్థితమై ఉంటాయి. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ఓ కుంతి కుమారుడా, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోకి ప్రవేశిస్తాయి, మరియు మరొక కల్పము ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. నిన్న కల్పము అంటే మనం చూసాము బ్రహ్మదేవుని యొక్క ఒక పగలు, మళ్ళీ అదే సమయం బ్రహ్మదేవుని యొక్క ఒక రాత్రి, అట్లా కల్పము అని చెప్తాము. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర, అంటే కదిలేవి కదలనివి జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది. అంటే మయాధ్యక్షేణ ప్రకృతి, నా అధ్యక్షతతోనే ఈ ప్రకృతి అనేది పనిచేస్తుంది. సూయతే సచరాచరం, కదిలేవి కదలనివన్నీ కూడా. హేతునానేన కౌంతేయ జగత్ విపరివర్తతే, అదంతా కూడా నా పాలనలోనే మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మళ్ళీ మళ్ళీ నాశనం చెందుతూ ఉంటుంది. ఈ ప్రకృతి నా నుండి వచ్చింది కాబట్టి అది అంతా కూడా నా శక్తి అని చెప్తున్నారు. అవజానంతి మామూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. మూర్ఖులు నన్ను పరిహసిస్తారు. అంటే ఎవరైతే తెలుసుకోవట్లేదో, ఎవరైతే భగవంతుడు ఇందాక చెప్పుకున్నాం కదా, అసూయ ద్వేషము కలిగిన వాళ్ళు ఉన్నారో వాళ్ళు ఏంటంటే మూర్ఖులు. వాళ్ళు భగవంతుని పరిహసిస్తారంట.
నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడును, నా వ్యక్తిత్వం యొక్క దివ్యత్వం వారికి తెలియదు. అంటే భగవంతుడి యొక్క వ్యక్తిత్వం తెలియదు. ఏదో ఆయన కూడా ఒక మానవ రూపం ధరించి ఉన్నారు కాబట్టి మనలాగే మనిషి అనుకుంటారు. వాళ్ళని మూర్ఖులని చెప్తున్నారు. ఎవరైతే తెలివి లేని వాళ్ళు ఉంటారో వాళ్ళు మాత్రమే ఇలా అనుకుంటూ ఉంటారు. వాళ్ళేమనుకుంటూ ఉంటారంటే, ఇతను భగవంతుడు ఎలా అవుతాడు అని వాళ్ళు క్వెషన్ చేస్తూ ఉంటారు. అందుకే వాళ్ళని అవజానంతి మామూఢ, అంటే భగవంతుని గురించి తెలుసుకోలేరు వాళ్ళు అని చెప్తున్నారు. ఎందుకంటే వారికి మాయాపహృత జ్ఞానం. మనం 7వ అధ్యాయంలో చూసాం కదా! నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నర అధమాః, అంటే నరుల్లో అధములు, అట్లాగే మాయ చేత జ్ఞానం అపహరించబడిన వాళ్ళు, మాయాపహృత జ్ఞాన ఆసురింభావమాశ్రితాః, ఆ అసుర గుణాలు కలిగిన వాళ్ళు ఎవరైతే ఉన్నారో వీళ్ళు తెలుసుకోలేరు. ఎందుకంటే వాళ్ళ యొక్క జ్ఞానం మాయ చేత ఆవరింపబడి ఉన్నదన్నమాట. కాబట్టి అప్పుడు భగవంతుడే సామాన్య మానవుడు అనుకుంటారు వాళ్ళు. ఉదాహరణకి శిశుపాలుడు. ఆ రాజసూయ యజ్ఞం ఎప్పుడైతే జరుగుతూ ఉంటుందో అప్పుడు భీష్ముడే చెప్తారు. అక్కడ పెద్ద వ్యక్తి, అలాగే అనుభవం ఉన్న వ్యక్తి అయిన భీష్ముడే చెప్తారు. ఇక్కడ పరమాత్మ ఉన్నారు. ఆయనే ఈ రాజసూయ యాగంలో గొప్ప వ్యక్తి అని. అతనికి అగ్రతాంబూలం ఇవ్వాలి అని. కానీ శిశుపాలుడు ఉంటాడు అక్కడ. శిశుపాలుడు ఏం చెప్తాడు? లేదు లేదు, అది అట్లా కాదు. ఇతనికి ఏం తెలుసు, ఇతను మనిషి, అది కొంత వేటకారంగా వ్యంగ్యంగా అట్లా మాట్లాడుతూ ఏకంగా ఇంకా తిట్టడం మొదలు పెడతాడు అనమాట కృష్ణుడిని. ఎప్పుడైతే ఆయన అవమానపరుస్తూ ఉంటాడో ఆల్రెడీ శిశుపాలుడికి చెప్తారనమాట. వాళ్ళ తల్లిగారికి చెప్తాడు కృష్ణుడు, అత్త నీ యొక్క కొడుకుని నేను వెంటనే చంపను. అతను ఎప్పుడైతే 100 తప్పులు చేస్తాడో ఆ 100 తప్పులు కనుక పూర్తయితే నేను అప్పుడు అతన్ని వధిస్తాను అని. కాబట్టి ఇలా ఎప్పుడైతే ఇంకా అవహేళనగా అతన్ని తిడుతూ ఉన్నారో, భగవంతుని తిడుతూ ఉన్నారో, కౌంట్ చేయడం మొదలు పెడతారు. ఎప్పుడైతే ఆ 100వ తప్పు పూర్తవుతుందో వెంటనే భగవంతుని యొక్క సుదర్శన చక్రంతో అతని యొక్క శిరస్సుని ఖండించి వేస్తారు. అలాగే దుర్యోధనుడు ఎప్పుడైతే శాంతి రాయబారానికి వెళ్తారు, వచ్చింది కృష్ణుడని అందరికీ పరమాత్మ అలాగే భగవంతుడని అందరూ చెప్తున్నా ఆయన పట్టించుకోడు. వచ్చింది మానవుడే, అంటే మనిషి రూపంలో ఉన్నాడు కదా, ఇతను మనలాగే ఒక మనిషి అనుకుంటాడు. ఇనుప సంఖ్యలు తెప్పించేసి బంధిద్దాం అనుకుంటాడు. కానీ అక్కడ అతనికి అది అవకాశమే ఉండదు. ఆయన బంధింపలేరు. సామాన్యుడు ఏంటంటే బంధించి వేయడానికి ప్రయత్నం చేస్తాడు. కానీ అతను సామాన్యుడు కాదు కాబట్టి బంధించలేరు ఎవరు కూడా. అలాగే మనకి ఎగ్జాంపుల్‌గా చూస్తే రాజు కూడా అప్పుడప్పుడు జైల్లో ఖైదీలని పరిశీలించడానికి వెళ్తూ ఉంటారు. మిగతా ఖైదీలు ఏమనుకుంటారు, ఇతను కూడా ఏదో, అంటే తెలియని వాళ్ళైతే ఇతను కూడా ఏదో ఒక తప్పు చేసినట్టున్నాడు, జైలుకి వచ్చాడు అనుకుంటారు. కానీ అతను వెళ్ళింది అక్కడ ఆ ఖైదీలని, అలాగే ఆ జైల్లో ఉన్న వాటినన్నిటిని కూడా పరిశీలించడానికి వెళ్తూ ఉంటారు. అందుకే భగవంతుడు చెప్తారు కదా, సంభవామి యుగే యుగే, దుష్ట శిక్షణకి శిష్ట రక్షణకి ఆయన ప్రతి యుగంలోనే అవతరిస్తూ ఉంటారు. కాబట్టి ఆయన ఏంటంటే ఇలా ఆయన యొక్క కార్యాలను చేయడానికి వస్తూ ఉంటారు. అది తెలియక ఈ మూర్ఖులేమో పరిహసిస్తూ ఉంటారు భగవంతుణ్ణి. మోఘకర్మాణో మోఘజ్ఞానావిచేతసః రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితా. అలా కలత చెందిన వారు రాక్షస మరియు నాస్తిక దృక్పథాలచే ఆకర్షితులవుతారు. ఆ భ్రమలో ఉన్న స్థితిలో విముక్తి కోసం వారి ఆశలు, వారి కామ్యకర్మలు మరియు వారి జ్ఞాన సంస్కృతి అన్నీ వ్యర్థమవుతాయి. ఇందా చెప్పుకున్నట్లుగా వాళ్ళంతా మూర్ఖులనమాట. అలా కలత చెందిన వాళ్ళు ఏంటంటే వాళ్ళ యొక్క నాస్తికమైన దృక్పథాలకు వాటికి ఆకర్షితులవుతారు, భ్రమలో ఉంటారు. ఇలా వాళ్ళ యొక్క జ్ఞాన సంస్కృతి అంతా కూడా వ్యర్థం. వాళ్ళకి ఒకవేళ జ్ఞానం ఉన్నా కూడా అదంతా కూడా ఏంటంటే ఏదో గొప్పగా చెప్పుకోవడానికి తప్ప వాళ్ళ జ్ఞానం అనేది నిజమైన జ్ఞానం కాదు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితా భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఇప్పటి వరకు ఎవరైతే తెలుసుకోవట్లేదో మూర్ఖులు, వాళ్ళ గురించి చెప్పారు. ఇక్కడ ఏంటంటే మహాత్ముల గురించి చెప్తున్నారు. ఓ పృథాకుమార, భ్రమపడని వారు మహాత్ములు దైవిక ప్రకృతి యొక్క రక్షణలో ఉంటారు. వారు నన్ను సమస్త సృష్టికి ఆదిమూలమైన దేవదేవునిగా తెలుసుకొనిన కారణమున వారు పూర్తిగా భక్తి సేవలో నిమగ్నమై ఉంటారు. మరి భగవంతుని యొక్క ఒక భక్తులు ఎలా ఉంటారు? పూర్తిగా భక్తియుత సేవలో నిమగ్నమై ఉంటారు. వీరు దైవీ ప్రకృతి నీడలో ఉంటారు. అలాగే భౌతిక ప్రకృతి వీళ్ళని ఏమీ చేయలేదు. ఈ భౌతిక ప్రకృతి అనేది ఈ మహాత్ముల్ని నియంత్రించలేదు.
కాబట్టి ఈ మహాత్ములు ఏం చేస్తూ ఉంటారనేది మనం ఇక్కడ చూద్దాం. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తుంటారు. అంటే వాళ్ళు ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాలని, భగవంతుని యొక్క గుణాలని, లీలలని కీర్తిస్తూ ఉంటారు. అతని యొక్క గుణగానం చేస్తూ ఉంటారు. అతని యొక్క నామ జపం చేస్తూ ఉంటారు. భగవంతుని ముందు ఎల్లవేళలా కూడా తలదించుకుని, అంటే నేను నీకు శరణాగతుణ్ణి అని వాళ్ళకి తెలుసు కాబట్టి నేను నీకు శరణాగతి పొందుతున్నానని వాళ్ళు ఎప్పుడూ కూడా భగవంతుని ముందు శరణాగతి అయి ఉంటారు. ఉదాహరణకి శిల ప్రభుపాదుల వారు ఈయన ఎంతమంది అడుగుతారనమాట, మీరే దేవుడేమో అంటే లేదు, నేను జస్ట్ ఇక్కడ ఉన్న మీ అందరికీ తెలియపరచడానికి ఉన్న ఒక స్పీకర్ని మాత్రమే, నాతో చెప్పించేదంతా కూడా భగవంతుడు, ఇదంతా కూడా భగవంతుని యొక్క వాయిస్ అట్లా చెప్తారు. అంతేగాని అంతమంది శిష్యులు ఉండి మీరే మాకు భగవంతుడు లేకపోతే మీరే మాకు దేవుడు అని అన్నా కూడా ఆయన సుప్రీం గాడ్ ఓన్లీ వన్ కృష్ణ అని చెప్తారనమాట. అంతేకాని నేను భగవంతుని కాదు. ఎందుకంటే వాళ్ళు తెలుసు, వాళ్ళు అందుకే మహాత్ములు అయ్యారు. వాళ్ళు ఏంటంటే భగవంతుని ఎల్లవేళలా కూడా కీర్తిస్తూ ఉంటారు. అందుకే ఆయన ఆ వయసులో కూడా అమెరికా వెళ్ళి లేకపోతే 12 దేశాలు తిరగడం జరిగింది. అప్పట్లోనే 108 ఆలయాలు కట్టించారు. అంటే ఎల్లప్పుడూ కూడా భగవంతుని యొక్క ఆలోచనే తప్ప వారికి వేరే భౌతికమైన ఆలోచనలు ఏవి ఉండవు. అటువంటి మహాత్ములకి కీర్తన, వాళ్ళు ఎల్లప్పుడూ కూడా భగవంతుని జపిస్తూ ఉంటారు, భగవంతుని యొక్క లీలల్ని కీర్తిస్తూ ఉంటారు. దృఢవ్రతాః, దృఢమైన వాగ్దానంతో, విశ్వాసంతో ఉంటారు. ఆ విశ్వాసం అనేది లేకపోతే ఆయన కార్గో షిప్ లో కొన్ని రోజులు ప్రయాణం చేశారు ఇండియా నుంచి యుఎస్ అమెరికా వెళ్ళడానికి. ఆ షిప్ లో కూడా ఆయనకి 2 times హార్ట్ అటాక్ రావడం అనేది జరుగుతుంది. కానీ ఆయన ఆ విశ్వాసాన్ని మాత్రం కోల్పోలేదు. అలాగే నమస్యంతశ్చ, ప్రణామాలు అర్పిస్తూ ఉంటారు వాళ్ళు ఎప్పుడు కూడా భగవంతునికి. అందుకే ధన్వత్ ప్రణామం చేస్తూ ఉంటారనమాట. ఎల్లప్పుడూ కూడా ఆయన యొక్క లీలలు వినడము, లేకపోతే అవి చదవడము, లేకపోతే అవి పాటిస్తూ ఉండడము, లేకపోతే పాడుతూ ఉండడము, వీటిలోనే లీనమై, అంటే నిత్యము యుక్తంగా ఉంటారు. ఓ అర్జున, నేను వేడిమిని ప్రసరిస్తాను, నేనే వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును మరియు నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థమును, భౌతిక పదార్థమును కూడా నేనే. స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసము త్రాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయిన ఇంద్రుని పుణ్యలోకానికి వెళ్తారు మరియు దేవతల విలాసాల భోగాలన్నీ అనుభవిస్తారు. అంటే పాపాలు చేస్తారు, లేకపోతే పుణ్యాలు చేస్తారు. వీళ్ళు ఏ లోకాలకు వెళ్తారు, అక్కడి నుంచి మళ్ళీ ఎలా ఉంటారు, ఆ భోగాలను ఎలా అనుభవిస్తారు, మళ్ళీ ఎలా అవుతారు అనేది ఇక్కడ చూడొచ్చు. అలాగే వర్షాన్ని ఆయన కురిపిస్తారు, వర్షం లేకుండా కరువు రావడానికి కూడా ఆయనే కారణం. అలాగే అమరత్వం, ఎవరికి మృత్యు రాకుండా ఉండాలన్నా ఆయనే, మృత్యు రూపంలో వచ్చేది కూడా కాల రూపం కూడా ఆయనే, ఈ భౌతిక పదార్థం కూడా ఆయనే. తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీరే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మమనుప్రపన్న గతాగతం కామకామా లభంతే. అంటే ఎవరైతే భక్తిపూర్వకంగా భగవంతుని కాకుండా కేవలం మంచి కర్మలు చేస్తూ ఉంటారు, అంటే పుణ్యకార్యాలు చేస్తూ ఉంటారు, వాళ్ళు ఇంద్రుని యొక్క లోకాలకి, అంటే స్వర్గలోకానికి వెళ్తారు. స్వర్గలోకానికి వెళ్ళి అక్కడ కొన్నాళ్ళు సుఖాలు అనుభవిస్తారు. మళ్ళీ రోలింగ్ షీల్డ్ ఉంటుంది కదా, ఈ ఇయర్ ఒకళ్ళు గెలిస్తే ఈ షీల్డ్ అనేది వాళ్ళ దగ్గర ఉంటుంది. నెక్స్ట్ ఇయర్ మళ్ళీ పోటీ జరుగుతుంది, ఎవరైతే గెలుస్తారో మళ్ళీ వాళ్ళ ఇంటి దగ్గర నుంచి వీళ్ళింటికి వస్తుంది. ఇలా తిరుగుతూ ఉంటుంది రోలింగ్ షీల్డ్ లాగే. అలాగే ఈ రంగులు రాట్నం తిరిగినట్టు పాపాలు చేసిన వాళ్ళేమో అధమలోకాలకి, పుణ్యాలు చేసిన వాళ్ళేమో పైకి, కానీ మళ్ళీ తిరుగుతూనే ఉంటుంది అనమాట ఆ చక్రం అనేది. కానీ ఈ రెండు కాకుండా భగవంతుని ఎవరైతే అనన్యమైన భక్తితో ఉంటారో వాళ్ళు ఈ రెండిటికి అతీతంగా ఉంటారు. అందుకే మనకి క్రైస్తవంలో కూడా హెల్ అండ్ హెవెన్ అంటారు, అంతేగాని దానికి మించి చెప్పారనమాట. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు, నా లోకం అనేది ఒకటి ఉంది, ఈ పాపాలు పుణ్యాలు మీరు ఈ వీటిల్లో తిరిగేది కాకుండా వీటికి అతీతంగా నా లోకం అనేది ఒకటి ఉందని చెప్తూ ఉంటారు.
ఈ విధంగా వారు స్వర్గలోకం యొక్క విశాలమైన భోగములు అనుభవించుటచే వారి పుణ్యఫలం అంతా తరిగిపోయిన తర్వాత ఆ స్వర్గలోకానికి వెళ్తారు చేసుకున్న పుణ్యాలకి. వాళ్ళ యొక్క ఆ పుణ్యఫలం అంతా కూడా తరిగిపోతుంది. ఎందుకంటే అక్కడ భోగాల్ని అనుభవిస్తారు. తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగవస్తువు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతుంటారు. ఆ వేదాల్లో మనకు చెప్పినట్లుగా కర్మకాండలు ఉన్నాయి కదా! అవి చేస్తూ ఉంటారు. మంచి పనులే చేస్తారు. కాకపోతే కొంత భోగాలు అనుభవిస్తారు. మళ్ళీ ఈ మర్త్యలోకానికి రావడం అనేది కంపల్సరీ. ఎందుకంటే ఆయన యొక్క లోకానికి వెళ్ళిన వాళ్ళకే ఇవి జన్మ మృత్యు జరా వ్యాధి అనేవి ఉండవు. మిగతా అన్ని లోకాల్లో కూడా అవి ఉంటాయి. అనన్యాశ్చింతయంతో మాం ఏ జనాః పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. యోగక్షేమం వహామ్యహం. మనం ఈ అధ్యాయాన్ని గనక ఒక ఒక మాలలాగా, ఒక దండలాగా చూస్తే అందులో ఈ యొక్క శ్లోకం అనేది ఒక వజ్రంలాగా చెప్తారు. అనన్యాశ్చింతయంతో మాం, ఎల్లప్పుడూ కూడా నాయందే చింతలో ఉండేవాళ్ళు. ఏ జన పర్యుపాసతే, అటువంటి జనులు నన్నే పొందుతారు. తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అటువంటి వారికి ఎల్లప్పుడూ కూడా ఆ యుక్తితో ఉండే వాళ్ళకి వారి యొక్క యోగము అలాగే వారి యొక్క క్షేమం కూడా నేనే చూసుకుంటాను. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నా యందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను. వారికి ఉన్నదాన్ని సంరక్షిస్తాను. ఇక్కడ మనం చూస్తే ప్రహ్లాదుడు ఆయన భగవంతుని యొక్క నామాన్ని అస్సలు వదిలిపెట్టలేదు. కాబట్టి భగవంతుడే వచ్చి ఆయన యొక్క క్షేమం చూసుకున్నారు. అలాగే సుధామ, ఇట్లా మనం చాలా స్టోరీలు భాగవతంలో చూస్తూ ఉంటాం. ఒకసారి ఇలాగే శ్రీ సాంప్రదాయంలో ఉన్న గొప్ప గురువు అయిన యామునాచార్యులు వారు అనమాట. ఈయన ఒకసారి ఈ శ్లోకానికి భాష్యం రాస్తూ ఉన్నప్పుడు అనుకున్నారంట, ఓకే ఇది శ్రీకృష్ణ భగవానుడు ఇలా అనడం అంటే అలా అనలేదేమో, ఎవరినైనా పంపిస్తాను వాళ్ళని కాపాడడానికి, నా భక్తులు ఎవరైతే ఉన్నారో వాళ్ళని కాపాడడానికి ఎవరో ఒకరిని పంపిస్తాను, నేనే స్వయంగా రావవసరం లేదు, లేకపోతే వాళ్ళ యొక్క యోగక్షేమాలు నేను అంతగా ఆయన చూసుకోవాల్సిన అవసరం లేదు, ఎవరో ఒకరికి పురమాయిస్తారు అన్నట్లుగా అనుకుని ఆయన అట్లా ఈ యొక్క భాషను కొంత వేరే రకంగా రాసిన తర్వాత స్నానం చేద్దామని ఆయన నదికి వెళ్తారనమాట. అట్లా వెళ్ళినప్పుడు వాళ్ళ ఇంటికి ఇద్దరు పిల్లలు వస్తారు, ముద్దు ముద్దుగా ఉంటారు. వాళ్ళే బలరామ కృష్ణుడు. వచ్చి అక్కడ ఆ యమునాచార్యుల వారి యొక్క భార్య ఉంటారనమాట. అయితే ఆవిడతో అంటారు, అమ్మ సరుకులు తీసుకొచ్చాము అని. సరే సరే రండి అంటే ఆవిడేమనుకుంటుందంటే ఆయన పంపించారేమో అందుకే తీసుకొచ్చారేమో అనుకుంటుంది. వాళ్ళు వచ్చి సరుకులన్నీ తీసుకొచ్చామమ్మా ఇంట్లో పెట్టమంటారా అంటే సరే పెట్టండి అంటారు. అయిన తర్వాత సరే రండి ఏమన్నా అంటే తినేదురు కానీ ఏమైనా తాగెళ్దురు కానీ అని ఆవిడ అడిగితే, లేదమ్మా మేము వెళ్ళిపోవాలి, మళ్ళీ మీ ఆయన వస్తే మా మీద కోప్పడతారు, ఆల్రెడీ చూడండి మేము మా పనులు మేము చేయట్లేదంట, వాళ్ళకి వీళ్ళకు అప్పచెప్తున్నాము అని అంటున్నారు, కాబట్టి లేదు మీరు చెప్పండి, మా పనులు మేమే నిర్వర్తిస్తున్నాము, మేము ఏదైతే చెప్పామో అది నేను నిర్వర్తిస్తున్నాను, కాబట్టి అది తెలియక నేను అంటే మీ ఆయనకి అసలే కోపం ఎక్కువ, చూడండి మా వీపుల మీద ఎలా కొట్టారు అని చూపిస్తారనమాట. ఇట్లా కొన్ని దెబ్బలనేవి కనపడతాయి. అరే అప్పుడు ఆవిడ అనుకుంటుంది, అసలు ఈయనేంటి ఇలా కొట్టారు, ఎప్పుడు చిన్నపిల్లలను కూడా ఇలా కొట్టరు కదా, సౌమ్యంగానే ఉంటారు, ఎందుకు ఇలా కొట్టారు అని ఆవిడ ఆలోచిస్తూ ఉంటుంది. వీళ్ళు తీసుకొచ్చిన వస్తువులు అంటే ఇంట్లో కావలసిన వస్తువులు అవన్నీ కూడా అక్కడ పెట్టేసి వీళ్ళు వెళ్ళిపోతారు. ఎప్పుడైతే ఈయన స్నానం ముగించుకుని ఇంటికి వచ్చారో ఈ సరుకులు ఇవన్నీ కూడా చూసి, ఏంటి ఇవన్నీ ఎవరు తీసుకొచ్చారు అని అడిగితే, మీరే చెప్పారంట కదా ఎవరికో, వాళ్ళే తీసుకొచ్చి పెట్టారు, ఇక్కడ ఇద్దరు చిన్నపిల్లలు వచ్చారు, మీరే చెప్పారంట కదా, మీ శిష్యులు అంట కదా అని చెప్తుందనమాట. నేను ఎవరిని పంపించలేదు కదా అని అంటారు. వాళ్ళ మీద వాళ్ళ వీపు మీద దెబ్బలు కూడా ఉన్నాయి, మీరు వాళ్ళని కొట్టారంట, అలా కొట్టారేంటి అని ఆవిడ అంటుందన్నమాట. అప్పుడు ఆయనకు అర్థమవుతుంది, ఓహో అంటే నేను ఇందాక ఆ శ్లోకంలో యోగక్షేమం వహామి అహం, వహామి అంటే వహిస్తాను, అహం అంటే నేనే వహిస్తానని దాన్ని నేను వేరే రకంగా అర్థం చేసుకున్నాను. కాదు, భగవంతుడే అతన్ని నమ్ముకున్న వాళ్ళ యొక్క యోగాలు క్షేమాలు ఆయనే ప్రత్యక్షంగా చూసుకుంటారు అని చెప్పడం కోసం ఇదంతా చేశారని ఆయనకి అర్థమవుతుంది. అలాగే మనం చూస్తే ఇక్కడ సుధామ, ప్రహ్లాదుడు, అలాగే గజేంద్రుడు ఎప్పుడైతే ఆయన ఆర్తిగా పిలిచారో స్వయంగా ఆయనే వెళ్ళిపోయి ఆయన్ని కాపాడారు.
అలాగే ద్రౌపదీదేవి అంటే ఎవరిని పంపించలేదు. ఆయన యొక్క భక్తుల్ని కాపాడడానికి ఎల్లప్పుడూ కూడా ఆయనే వెళ్తూ ఉంటారు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతా భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతలందు జన్మిస్తారు. పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. భూత ప్రేతములను అర్చించువారు అలాంటి వాటిల్లో పుడతారు. మరియు నా భక్తులు నన్నే చేరుకుంటారు. అంటే సత్వగుణంలో ఉండేవాళ్ళు దేవతలను పూజిస్తూ ఉంటారు, దేవి దేవతల్ని. వాళ్ళు ఏంటంటే ఆ దేవి దేవతల యొక్క లోకాలకే వెళ్తూ ఉంటారు. ఇందాక మనం చూసాం, స్వర్గలోకాలు అవ్వచ్చు, కొన్ని లోకాలు, ఊర్ధ్వలోకాలు అట్లా వెళ్తారు. రజోగుణంలో ఉండేవాళ్ళు ఈ యక్షుల్ని, మనుషుల్ని, రాక్షసుల్ని ఇటువంటి వాళ్ళని పూజిస్తూ ఉంటారు. వాళ్ళు ఏంటంటే మళ్ళీ వాళ్ళకున్న లోకాలు లేకపోతే మళ్ళీ ఈ భూలోకంలో మనిషి జన్మలు, జంతు జన్మలు ఇట్లా తీసుకుంటూ ఉంటారు. కానీ తమో గుణంలో ఉండేవాళ్ళు ఏంటంటే ఈ భూతాలని, ప్రేతాలని, పిశాచులని ఇటువంటి పూజలు కూడా ఉన్నాయి కదా, క్షుద్ర పూజలు అంటూ ఉంటారు. అటువంటివి చేస్తూ ఉంటారు. వాళ్ళు ఏంటంటే అధమలోకాలు అంటే నరకలోకాలు, లేకపోతే ఇంకా మానవుల కంటే అధమ జన్మలు అనేవి ఉంటూ ఉంటాయి. వాటిలోకి వాళ్ళు పడిపోతూ ఉంటారు. కానీ యాంతి మధ్యాచి నోపిమాం, ఎవరైతే నన్ను తెలుసుకుంటున్నారో, నన్ను కావాలనుకుంటున్నారో వాళ్ళు నా భక్తులు నన్నే చేరుకుంటారు. అంటే విశుద్ధ సత్వం ఈ త్రిగుణాలకి అతీతంగా ఉండే, అంటే సత్వగుణానికి కంటే కూడా ఉన్నతమైనది విశుద్ధ సత్వం. ఈ సత్వ రజస్ తమో గుణాల కంటే కూడా అతీతంగా ఉండేది. వాళ్ళు ఏంటంటే భగవంతుని యొక్క లోకానికి చేరుకుంటారు. మనం ఆల్రెడీ చూసాం, ఏ యథామాం ప్రపద్యంతే తాం తదైవ భజామ్యహం మమ వర్త్మాను వర్తంతే మనుష్య పార్థ సర్వశః అని చెప్పారు. ఎవరు ఏ విధంగా వాళ్ళ యొక్క ఇది ఉందో వాళ్ళు అలా చేరుకుంటూ ఉంటారు. ఇక్కడ సుధామ, అలాగే శబరి, అలాగే గజేంద్రుడు ఎవరైతే అనన్యమైన భక్తితో వాళ్ళు ఉన్నారో, ఇంకా నువ్వే శరణాగతి అని వాళ్ళు వేడుకున్నారో వాళ్ళని ఆయనే కాపాడారు. వాళ్ళు ఆయన్నే చేరుకున్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తిపహృతం అశ్నామి ప్రయతాత్మనః. నాకు స్వచ్ఛమైన మనస్సు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకుగాని, ఇక్కడ చూడాలి మనము, ప్రేమతో అలాగే భక్తితో ఆకుగాని, పువ్వు గాని, పండు గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను. ఈ భక్తి అనేది చాలా సరళమైనది. అంటే చాలా మంది పేదవాళ్ళు ఉంటే వాళ్ళు అనుకుంటూ ఉంటారు, అసలు నాకే సరిగ్గా తినడానికి లేదు, నేను భగవంతునికి ఏం సమర్పించాలి అని. అందుకే మనకి చాలా ఈజీగా దొరికే వాటిని ఇక్కడ చెప్తున్నారు, ఆకు లేదా పువ్వు లేదా పండు. అందుకే మనం ఆకు, తులసి దళానికి ఆయన లొంగిపోతూ ఉంటాడు. మనం చూస్తాము ఆ తులాభారం అనేది జరిగినప్పుడు ఆయన ఒక రుక్మిణీదేవి వచ్చి ఒక తులసి ఆకుని, అంటే ఎంత బంగారం వేసినా కూడా ఆయన తూగడు, ఒక్క తులసి ఆకు ప్రేమతో ఆవిడ అక్కడ పెట్టగానే ఆయన తూగిపోతారు. అలాగే పువ్వు, ఎప్పుడైతే గజేంద్రుడు ఇంకా భగవంతుడికి, అంటే నా వల్ల కాదు, నేను ఇంకా యుద్ధం చేయలేను ఈ ముసలతో అనుకుని ఎప్పుడైతే ఆ పుష్పాన్ని భగవంతునికి ప్రేమతో భక్తితో అర్పిస్తుందో భగవంతుడు వెంటనే వచ్చి కాపాడతారు. అలాగే పండు, శబరి ఎలా అయితే ఎన్నో సంవత్సరాలు ఆయన కోసం, రాముడి కోసం ఎదురు చూసి ఎంగిలి పళ్ళను భక్తితో ప్రేమతో పెట్టగానే ఆయన స్వీకరించారు. ఇలా జలము ఏది సమర్పించినా కూడా ఆయన నేను సంతోషంగా స్వీకరిస్తానని చెప్తున్నారు. ఇది కూడా మనకి భాగవతంలో వస్తుంది. కృష్ణుడు చిన్నప్పుడు ఉన్న ఆ భాగవత కథలు అనే దాంట్లో మనకి ఇది కూడా లీలలు చాలా జరిగినాయి అనమాట బృందావనంలో. అందులోది ఒక లీల ఇది. ఎలా అయితే అప్పట్లో ఏంటంటే వస్తు మార్పిడి పద్ధతి అని ఉంటుంది కదా, అంటే ఈ ఫ్రూట్స్ లేకపోతే కూరగాయలు, ఆకుకూరలు ఇవన్నీ అమ్ముకునే వాళ్ళు ఏంటంటే అవి తీసుకుని రావడము, వాళ్ళకి ధనము, ధాన్యము అటువంటివి ఏదన్నా, లేకపోతే ఏదన్నా వాళ్ళలో ఉన్న వస్తువు ఇవ్వడము, వాళ్ళ దగ్గర నుంచి ఇవి తీసుకోవడము. అప్పుడు ఒక ఆమె ఇలాగే ఫ్రూట్స్ తీసుకుని, అంటే పళ్ళు తీసుకుని ఆ బృందావనంలో అమ్మడానికి వస్తుంది. అప్పుడు నందమహారాజు ఆయన్ని, నందుల వారు పిలుస్తారు ఆవిడ్ని. పిలిచి కొంత ధాన్యం అనేది ఇచ్చి ఆవిడ దగ్గర నుంచి ఫ్రూట్స్ తీసుకుంటారు.
వెంటనే కృష్ణుడు కూడా చూస్తారనమాట. చిన్న పిల్లవాడు గదా! చూసి సేమ్ నేను కూడా తీసుకొస్తాను. నాకు కూడా ఆవిడ ఫ్రూట్స్ ఇస్తుందని జెప్పి, ఆయన వెళ్లి ఆయన చిన్న చిన్న చేతులతో ఇలా దోసెట్టుతో పట్టుకొని తీసుకొస్తూ ఉంటారు. అసలే చిన్న చిన్న చేతులు ఆ ధాన్యం పట్టుకొని వస్తూ ఉంటే, అందులో నుంచి చిన్న చిన్న గ్యాప్‌లుండడము, వాటిలో నుంచి ఆ తెచ్చిన కొన్ని గింజలు చాలా వరకు పోతాయి. ఏదో ఒక 4, 5 గింజలు మిగిలితే తీసుకొచ్చి ఆవిడకి ఇస్తారు. ఆవిడ తట్టలో వేస్తారు. అప్పటికే ఆవిడ చాలా పొంగిపోతుంది కృష్ణ భగవానుడిని చూసి. ఇంకా ఆ యొక్క తన్మయత్వంతోటి, ఆ పారవశ్యంతోటి అసలా కృష్ణుడిని చూసి ఆవిడ ఇంకా "నువ్వు నాకు తీసుకొచ్చి ఇవ్వడమే ఇది చాలా గొప్ప. ఈ ఫ్రూట్స్ తీసుకో" అని చెప్పి ఆయనకి అదిగోండి మనం ఈ ఫోటోలో చూస్తే ఆయనకి ఆ పళ్ళనేవి ఇచ్చింది. చాలా శ్రద్ధగా, భక్తిగా, ప్రేమగా ఇస్తుందనమాట. ఇంకా ఆయన ఆ ఫ్రూట్స్ తీసుకుంటారు. ఆవిడ కూడా ఆ తట్ట తీసుకొని ఇంటికి వెళ్లి చూస్తే అందులో అన్నీ కూడా మణులు, మాణిక్యాలనేవి ఉంటాయి. అంటే ఆయనకి కావాల్సింది భక్తి, ప్రేమ అనేది మనం ఇక్కడ చూడొచ్చు. పత్రము, పుష్పము, ఫలము, తోయము. అందుకే మనం ఇంకా ఈ యొక్క అంటే ఏ విధంగా చెప్తున్నారు? యోమే భక్త్యా ప్రయచ్చతి. పత్రం, పుష్పం, ఫలం, తోయం యోమే భక్త్యా భక్తితో తదహం భక్త్యుపహృతం భక్తితో. అందుకే ఇక్కడ మనకి 2 సార్లు చెప్పడం జరిగింది. అందుకే బ్రహ్మ సమితిలో కూడా చెప్తారు. అంటే మరి మనం సమర్పించాము. భగవంతుడు వాటిని స్వీకరించాడా? లేదా? అనేది చాలామంది అడుగుతూ ఉంటారు. అందుకే బ్రహ్మ సమితిలో బ్రహ్మే చెప్తారనమాట. అంగాని యస్య సకలేంద్రియ వృత్తిమంతి పశ్యంతి పాంతి కలంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి. భగవంతుడు అన్ని ఇంద్రియాలు అంటే భగవంతుల్లో ఉన్న ఏ ఒక్క ఇంద్రియమైనా కూడా వేరే అంటే మనమేంటంటే కళ్ళతో చూడగలం. కానీ కళ్ళతో వినలేము. కళ్ళతో తినలేము. కళ్ళతో మాట్లాడలేము. కానీ ఆయన ఒక కళ్ళతో చూడగలరు, కళ్ళతో మాట్లాడగలరు, కళ్ళతో వినగలరు. అంటే ఒక్క ఇంద్రియము మిగతా ఏ పనులైనా చేస్తుంది. ఆయన చెయ్యి చూడగలదు, ఆయన చెయ్యి నడవగలదు. ఇట్లా అంటే ఏ ఒక్క అంగమైనా కూడా వేరే యొక్క అవయవాల యొక్క పనులు చేయగలవు. అది సాక్షాత్‌గా బ్రహ్మే చెప్తున్నారనమాట. ఆ బ్రహ్మ సమితిలో చెప్తారు. కానీ భగవంతుడు ఏ ఏ ఇలా మనకి స్వీకరిస్తారు. మనం భక్తితో గనక పెట్టగలిగితే ఆయన దానిని స్వీకరిస్తారు. మళ్ళీ ఆ యొక్క అవశేషాన్ని అంటే ఆయన మనం సమర్పించిన దాన్ని మళ్ళీ ఆయన మనకి ప్రసాదంగా మనకే ఇస్తారు. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతీపుత్రుడా! నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానమిచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. ఇక్కడ చూడండి. ఏది తిన్నా, ఏ కర్మ చేసినా భగవంతుడిని తలుచుకుంటూ చేయండి అని చెప్తున్నారు. ఏదున్నా కూడా నాకు సమర్పించండి. అది మీరు ఇది నేను చేస్తున్నాను, ఇది నాది అనే దాన్ని విడిచిపెట్టి, ఇది భగవంతుడిది, అలాగే నేను భగవంతుడికి సమర్పిస్తున్నాను అని భక్తితో గనక మనం సమర్పిస్తే ఆయన ప్రతి ఒక్కటి కూడా తీసుకుంటారు. అది అప్పుడు మనం చూసాం ఇంతకు ముందే. అది అకర్మ అవుతుంది. చాలామంది అడుగుతూ ఉంటారు. కృష్ణుడు పక్షపాతి. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం గాని లేదా విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు. మరియు నేను వారి యందు నివసిస్తాను. అంటే ఆయనకేంటంటే ఎవరి పట్ల కూడా పక్షపాతం అనేది లేదు. ఇప్పుడు వర్షం కురిపిస్తారు. అన్ని చోట్ల కురిపిస్తారు. ఊర్లో కురిపిస్తారు. పక్కనే పెద్ద కొండ ఉంటే అక్కడ కురిపిస్తారు. ఎక్కడన్నా బండ ఉంటే బండ మీద కూడా కురిపిస్తారు. ఆ బండకి అవసరం లేదు వాటరు. కానీ ఆయనేంటంటే అన్ని చోట్ల కురిపిస్తారు. కానీ ఎప్పుడైతే ఆయన్ని ప్రేమగా భజిస్తున్నారో అందుకే ఏ భజంతి తు మాం భక్త్యా నిజమైన భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు నన్ను ఎవరైతే భజిస్తున్నారో వాళ్ళని నేను వాళ్ళ యందే నేను నివసిస్తూ ఉంటాను. అంటే వాళ్ళకి ఏది అవసరమో,
వాళ్ళు వాళ్ళకి కావాలో అది నేను చూసుకుంటాను, నేను ఇస్తాను, వాళ్ళ దగ్గర నేను నివసిస్తాను అని చెప్తున్నారు. పరమాత్మ రూపంలో అందరి దగ్గర ఉన్నారు. అందరి హృదయాల్లో కూడా, అంటే చెడ్డవాళ్ళ హృదయంలోనూ ఉన్నాడు, మంచి వాళ్ళ హృదయంలోనూ ఉన్నాడు. కానీ ఎవరైతే ఆయన పట్ల భక్తితో ఉన్నారో వాళ్ళకి మాత్రం ఆయన స్నేహితుడుగా ఉంటున్నారు. అంటే ఇంకా వాళ్ళతోనే ఉంటారు అని ఇక్కడ చెప్తున్నారు. మనకి ఇక్కడ ఎగ్జాంపుల్‌గా చూస్తే, ఇప్పుడు ఒక రాజు అడిగారంట, ఇలా కాదు, అంటే భగవంతుడు పక్షపాత అని. కాదు, నిరూపిస్తాను, రేపొద్దున మీ కుమారుడిని తీసుకొని నా దగ్గరికి రండి, మనం ఒక నది దగ్గరికి వెళ్దాము అని. సరే అని రేపు తర్వాత రోజు ఆ రాజు ఆయన ఒక కుమారుడిని తీసుకొని వచ్చారనమాట. సరే అని అందరూ సైనికులు, అలాగే ఈ మంత్రి, రాజు కొడుకు ఎక్కారు. ఎక్కి కొంత దూరం వెళ్ళిన తర్వాత సడన్‌గా ఒక భటుడిని తోసేశారనమాట మంత్రి ఆ నీళ్ళలోకి. రాజు ఏమన్నాడంటే, త్వరగా ఆయన్ని కాపాడండి అని వేరే భటులకు చెప్పారు. ఆ భటులు దూకారు, అతన్ని కాపాడి పైకి తీసుకొచ్చారు. అట్లా తీసుకురాగానే వెంటనే ఈ మంత్రి ఏం చేశాడంటే, ఆ రాజు యొక్క కొడుకుని మళ్ళీ నెట్టేశారు నీళ్ళలోకి. రాజు కోపం వచ్చేసి వెంటనే ఆయన దూకేసి ఆ రాజు యొక్క కుమారుని కాపాడుకుని పైకి తీసుకొచ్చి మంత్రిని అంటారనమాట, ఎందుకు ఇలా చేసావు ఏంటి అని. అప్పుడు ఆయన చెప్తారు, చూసారా, అంటే మీకు అందరూ సమానమే, కాకపోతే మీ కొడుకంటే ఇంకొంచెం ఎక్కువ ఇష్టం అన్నమాట. అలాగే మీకు ఆ భటులంటే కూడా ఇష్టమే, కాకపోతే ఆ భటుడు పడిపోయినప్పుడు మీరు కాపాడాలి, కానీ మీరు దూకలేదు. కానీ ఎప్పుడైతే మీ కుమారుడు దీంట్లో నీళ్ళలో పడిపోయాడో వెంటనే మీరే దూకి ఆయన్ని కాపాడుకోగలిగారు. అలాగే ఇది మనం ఆధ్యాత్మికంగా అర్థం చేసుకోవాలి. భగవంతుడు కూడా ఎవరైతే అతన్ని భజిస్తూ ఉన్నారో వాళ్ళ పట్ల ఏదైతే వాళ్ళు కోరుకుంటున్నారో వాళ్ళకి ఆ ప్రేమననేది పంచుతూ ఉన్నారు. చెడ్డవాళ్ళు ఎలాగో ప్రేమను కోరుకోరు కాబట్టి ఆ ప్రేమ వాళ్ళకి ఇవ్వాల్సిన అవసరం, అంటే ఆయన అది ఏమీ ఇవ్వనవసరం లేదు. దుఃఖాలు మరియు కష్టాల నుండి స్వేచ్ఛ అది ఎలా వస్తుంది? క్షిప్రం భవతి ధర్మాత్మ శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతి పుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించుము. మనకి ఈ శ్లోకం ముందు ఒక శ్లోకం ఉంటుందన్నమాట. అపి చేస్తు దురాచారో భజతే మామనన్య భాగ్ సాధురేవ సమంతవ్య సమ్యక్ వ్యవసితో హి సహ. అంటే అక్కడ ఏం చెప్తున్నారంటే, అత్యంత హేయమైన కార్యము చేసినప్పటికీ మనిషి భక్తియుత సేవలో నియుక్తుడై ఉంటే తన సంకల్పములో సక్రమంగా నెలకొన్న కారణంగా అతన్ని సాధువుగానే పరిగణించాలి. అంటే ఎవరైతే కొన్ని హేయమైన కార్యాలు చేశారో, అంటే తప్పులు చేసినా కూడా వాళ్ళు గనక భక్తియుత సేవలోకి వచ్చి ఆ తప్పులన్నీ తెలుసుకుని ఇక మీద మేము ఆ తప్పులనేవి చెయ్యము అని దృఢ నిశ్చయం తీసుకుని భగవంతు యొక్క భక్తి సేవలోకి గనక రాగలిగితే వాళ్ళని కాపాడుతానని చెప్తున్నారు. అటువంటి వాళ్ళు మళ్ళీ ధర్మాత్ములుగా అవుతారంట, మరియు వాళ్ళు శాశ్వతమైన శాంతిని కూడా పొందుతారు. ఓ కుంతి పుత్రుడ, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడని ధైర్యంగా ప్రకటించమని చెప్తున్నారు. అంటే ఎవరైతే ఆ పై స్థాయికి చేరుకుంటారో వాళ్ళు భక్తులు అవుతారు కంపల్సరీగా. అటువంటి వాళ్ళు చెడిపోయే ప్రసక్తి అనేదే లేదు. ఈ విషయాన్ని ఓ కౌంతేయ నువ్వు లోకమంతా చాటి చెప్పు అని చెప్తున్నారు. నా భక్తుడు నశించరు అని, వారు ఎల్లవేళలా కూడా కరెక్ట్గానే ఉంటారు అని కృష్ణుడు చెప్తున్నారు. ఆయన చెప్పట్లేదు, అర్జునుడిని చెప్పమని చెప్తున్నారు. ఎందుకు? మనకి ఇంతకు ముందు కూడా మనము చెప్పుకున్నాము, ఆయన చెప్తే నిజమా అని నమ్ముతారు, నమ్మరు కొంతమంది. కానీ భక్తుడు గనక చెప్తే అది నిజమై తీరుతుంది. అందుకే మనము ఆ యుద్ధ రంగంలో ఎప్పుడైతే భీష్ముడు చెప్తారు, నేను ఈరోజు కృష్ణుడి చేత ఆయుధం పట్టిస్తాను అని, ఆయన భక్తుడు కాబట్టి, ఆయన ఒక మాటని మన్నించారు కాబట్టి ఆ యుద్ధ రంగంలో ఆయన నేను ఆయుధం పట్టను అని చెప్పారు, వాగ్దానం చేశారు. కానీ ఆయన వాగ్దానాన్ని భంగం కలిగించేలా చేసి ఎప్పుడైతే భీష్ముడి యొక్క ప్రతిజ్ఞ ఉందో దానికోసం ఆయన మీదకి రథచక్రం తీసుకుని వెళ్ళారనమాట. అందుకే చెప్తున్నారు, ఒకవేళ నేను చెప్తే దాన్ని నేను పాటిస్తానో పాటించనో కూడా అది నమ్ముతారో నమ్మరో కూడా తెలియదు. నా భక్తుడు గనక చెప్తే అది జరిగి తీరుతుంది. ఎందుకు? ప్రహ్లాదుడు కూడా ఏంటంటే, నీ హరి ఎక్కడ ఉన్నారో చూపించు, ఎక్కడ ఉన్నాడో చూపించు, ఈ స్తంభంలోనా ఆ స్తంభంలోనా అంటే
వెయిట్ చేస్తున్నారంట భగవంతుడు. భక్తుడు ఎక్కడ ఉన్నాడని చెప్తే అక్కడి నుంచి రావడానికి. మరి స్తంభంలో ఉన్నాడని హిరణ్యకశిపుడు అడిగినప్పుడు రాజుడు చెప్పాడు, ఎస్, ఆ స్తంభంలో కూడా ఉన్నారు అని. అట్లా చెప్పారో లేదో అందులోకి వచ్చేసి అంటే అక్కడి నుంచి బయటకు వచ్చేసారు. అంటే భక్తుడు చెప్పిన మాటని ఆయన ఆ, పాటిస్తారు. అందుకే చెప్తూ ఉంటారు అన్నమాచార్య కూడా కీర్తనలో, ఏ పురాణమున ఎంత వెదకినా శ్రీపతి దాసుడు చెడడెన్నటికి అని. అంటే ఎప్పుడు కూడా ఆ శ్రీపతి దాసుడు, ఆ యొక్క శ్రీ యొక్క పతి, ఆయన యొక్క దాసుడు అంటే భక్తుడు చెడిపోడు అని చెప్తున్నారు. మాం హి పార్థవ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. ఓ పృథాతనయ, నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే పాపజన్ములు కాని, స్త్రీలు కాని, వైశ్యులు కాని, శూద్రులు కాని పరమశాంతిని పొందుతారు. ప్రతి ఒక్కళ్ళు కూడా ఎవరైతే జన్మ, వాళ్ళు ఏ జన్మ అంటే వాళ్ళు ఎక్కడ జన్మించారు, వాళ్ళ జాతి ఏమిటి, వాళ్ళ కులం ఏమిటి, వాళ్ళ లింగం ఏమిటి అనేది ఇటువంటి ఏమీ లేకుండా వాళ్ళ ఆఖరికి సమాజం అసహించుకునే వాళ్ళైనా సరే నన్ను శరణు పొందిన వాళ్ళంతా కూడా పరమపదాన్ని పొందుతారు. అంటే నన్ను చేరుకుంటారు ఎవరైతే నన్ను ఆశ్రయించారో. అందుకే మనకి ఇక్కడ ఈయన ఇంతకు ముందు కూడా మనం చెప్పుకున్నాం, హరిదాస్ ఠాకూర్, ఆయన రోజుకి 2 గంటలు మాత్రమే రెస్ట్ తీసుకుని మిగతా అంతా కూడా భగవంతుని యొక్క నామాన్ని జపిస్తూనే ఉండేవాళ్ళు అనమాట. ఆయన ఒక మహమ్మదీయ వంశానికి చెందిన వాళ్ళు అవడం వల్ల వాళ్ళ వంశస్థులు ఏంటంటే ఆయన్ని కొంచెం ఇబ్బంది పెట్టడానికి ఆయన దగ్గరికి ఒక వేశ్యని, ఒక మహిళని పంపిస్తారు. ఆవిడ ఈయనని ఎంతో ఇబ్బంది పెట్టడానికి ట్రై చేస్తారు, కానీ ఆయన లొంగరనమాట. ఇంకా ఇంకా నేను నా మంత్ర జపం అనేది అవ్వలేదు, అవగానే నీ కోరిక తీరుస్తాను అంటారు. మళ్ళీ ఈ రోజు అవ్వదు, మళ్ళీ రేపు, సరే రేపు నా జపం త్వరగా చేసుకుని నీ కోరిక తీరుస్తాను అని. ఇట్లా రోజులు గడుస్తున్నాయి కానీ ఆయన జపము అవ్వట్లేదు. అంటే ఆయన జపం అనేది పూర్తి అవ్వట్లేదు. ఎందుకంటే ఆయన ఓన్లీ ఆ 2 గంటలే రెస్ట్ తీసుకుంటారంటే అవి కూడా ఏంటంటే ఏదైనా తినడానికో లేకపోతే ఆ సమయమే కానీ ఆయన ఎప్పుడు కూడా భగవంతుని యొక్క మంత్ర జపంలోనే ఉండిపోయారు కాబట్టి. ఇంకా ఆవిడ ఏంటంటే ఎప్పుడైతే భక్తుని యొక్క సాంగత్యంలో ఉందో ఒక వేశ్య స్త్రీ అయినా కూడా వెంటనే ఆవిడ కూడా కొన్నాళ్ళకి ఆయన దగ్గర ఆ మంత్ర ఉపదేశం తీసుకుని ఆవిడ కూడా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే మంత్రాన్ని జపించడం మొదలుపెట్టి ఆవిడ కూడా గొప్ప భక్తురాలు అయిందనమాట. కాబట్టి ఎంతటి వాళ్ళైనా కూడా, అందుకే మనం గుహుడిని చూస్తాము, శబరిని చూస్తాము, ఏనుగును చూస్తాము. ఇట్లా అంటే వేరు జాతులు, వేరు రకాలైన వాళ్ళని కూడా భగవంతుడు ఆయన గనక ఆశ్రయిస్తే ఆయన వాళ్ళకి శాంతి అనేది ప్రసాదిస్తారు. కాబట్టి ఈ అత్యుత్తమ సారం ఏంటి అంటే, మన్మనాభవ మద్భక్తో మధ్యాజీమాం నమస్కురు మామే వైశ్యసి యుక్తవైవం ఆత్మానం మత్పరాయణ. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెంది పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. మనందరికీ కూడా చెప్తున్నారు, ఎల్లప్పుడూ కూడా నన్ను స్మరించడంలోనే నువ్వు నిమగ్నమై ఉండాలి. ఇది చాలా ముఖ్యమైన శ్లోకం. మనకి 18 అధ్యాయాలు ఉంటుంది భగవద్గీత. అందులో 9వ అధ్యాయం అంటే సగం అధ్యాయాలు. ఈ సగం అధ్యాయం యొక్క లాస్ట్ శ్లోకంలో చెప్తున్నారు, అంటే నువ్వు నన్ను ఎల్లప్పుడూ కూడా నాకు భక్తుడిగా ఉండు, మన్మన భవ మద్భక్తో, ఎల్లప్పుడూ కూడా నాకు భక్తుడిగా ఉండు, నన్ను పూజిస్తూ ఉండు, మధ్యాజీ మాం నమస్కురు, నాకు నమస్కారం పెట్టుకుంటూ ఉండు, మామే వైశ్యసి యుక్తవైవం, నన్ను చేరుకుంటావు అలా చేయగలిగితే, ఆత్మానం మత్పరాయణ, ఎల్లప్పుడూ కూడా ఆత్మలో నా గురించి ఆలోచిస్తూ ఉంటే. ఎవరైనా మనల్ని ప్రేమిస్తున్నారు అంటే మనం కూడా వాళ్ళ నుండి, అంటే మనం ఎవరైనా ప్రేమిస్తున్నామంటే మనం కూడా వాళ్ళ నుండి ప్రేమ కోరుకుంటాం. తల్లిదండ్రులు ఉంటారు, వాళ్ళు పిల్లల గురించి ఆలోచిస్తూ ఉంటారు. ఎప్పుడైనా పిల్లలకి ఆరోగ్యం పాడైతే సేవలు చేస్తారు. ఎప్పుడైనా తల్లిదండ్రులు కూడా ఆరోగ్యం అనేది పాడైతే వాళ్ళు కూడా పిల్లల నుంచి కొంత ప్రేమ అనేది పొందడానికి ప్రయత్నం చేస్తూ ఉంటారు. అంటే ఒక భర్త భార్య గురించి ఆలోచిస్తూ ఉంటుంది, అలాగే భార్య కూడా భర్త గురించి ఆలోచిస్తూ ఉంటుంది. ఒకళ్ళ గురించి ఒకళ్ళు ప్రేమగా ఉంటారు, వాళ్ళ ప్రేమను కూడా ఆశిస్తూ ఉంటారు. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే, ఈ యొక్క ఎల్లప్పుడూ కూడా స్మరిస్తూనే ఉండాలి, నాయందే నువ్వు లగ్నమై ఉండాలి, నువ్వు నా పట్ల భక్తితో ఉండు, నన్ను ఆరాధిస్తూ ఉండు,
అప్పుడు నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. అందులో డౌట్ అనేదే లేదు. నువ్వు డౌట్ అనేది పెట్టుకోవసరం లేదు. ఇది తథ్యం జరుగుతుంది. కాబట్టి అందరూ అన్మ్యూట్ చేసుకొని చెప్పండి మహామంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అంటే మనం గనక కృష్ణుడిని ప్రేమిస్తే ఆయన కూడా మనల్ని ఆ ప్రేమని మనకి అందిస్తారు. అలాగే అదే నిజమైన పరిపూర్ణమైన జ్ఞానం. ఈ యొక్క రాజవిద్య రాజగుహ్యం అని చెప్పారు కదా. పరమ గుహ్యమైనది ఏమిటి అంటే మనం భగవంతుణ్ణి ప్రేమిస్తే ఆయన మనకి ఆ ప్రేమను అనేది అందిస్తారు. కాబట్టి భగవంతుడి పట్ల అసూయ అనేది వద్దు, వినయంగా ఉండాలి. దేవుడు అంటే భగవంతుడు చాలా గొప్పవాడు. అన్నిటికంటే ఉత్తమమైనది మనం భక్తిలో ఉండడం, అనన్యమైన భక్తి చేయడానికి ప్రయత్నం చేయడం. కాబట్టి మనం భగవంతునికి శరణాగతి పొందాలి. కృష్ణుడు భక్తితో మనం గనక ఏదైనా ఇస్తే ఆయన ఖచ్చితంగా దానిని అంగీకరిస్తారు. అలాగే కృష్ణుడు మనకి ఇందాక చెప్పుకున్నాం కదా, ఎవరైనా కొన్ని హేయమైన కార్యాలు చేసి ఉండొచ్చు. కానీ వాటిని మనం సరిదిద్దుకోవడానికి మనం సరిదిద్దుకోవడానికి భగవంతుడే మనకి అవకాశం ఇస్తున్నారు. వాటిని అన్ని నేను మన్నించేస్తాను. నువ్వు నా భక్తిలోకి వచ్చి భక్తి చేయగలిగితే అని చెప్తున్నారు. కాబట్టి మనం అడగొచ్చు భగవంతుడికి, మనం చేసిన తప్పులన్నీ క్షమించి నన్ను భక్తిలో ఉంచమని కూడా మనం కోరుకోవచ్చు అన్నమాట భగవంతుడిని. ఓకే, రేపు 10వ అధ్యాయము భగవంతుని యొక్క విభూతులు ఏవైతే ఉన్నాయంటే చాలా చాలా గొప్పగా చెప్తారు. అలాగే 11వ అధ్యాయంలో ఎలా అయితే 11వ అధ్యాయంలో చెప్పారో వాటిని చూపించడం, విశ్వరూప సందర్శన యోగం. కాబట్టి ఎవరు కూడా మిస్ కాకుండా అందరూ అటెండ్ అవ్వండి. ఈరోజు ఇక్కడ విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంద్ की जय. రామాచార్య శ్రీల హరిదాస్ ఠాకూర్ की जय. భగవద్గీత భాగవత గ్రంథాలకి జై. అనంత కోటి వైష్ణవ